Hey guys, what's up? বলো মাল্লা লাতুল ফাউল, আমি রাহুল। Welcome to my another new বগল video. তো আমরা শুক্রবারে গেছলাম একখানো, তো বগলর ইন্ট্রো দেখে বুঝতা পারছইন কই গেছলাম আমরা। তো যা যা করছি তা 4 মিনিটর ভিডিও দেখাইমু আর কি। তো রাস্তাত আইয়া আমি উবাইলাম প্রায় 15 মিনিট, তারার খবর নাই। পরে দেখি তারা আইছে। তো দেন আমরা উঠলাম, উঠার পরে রওনা দিলাম, রওনা দিয়া আমরা মেইন রোড উঠি গেলাম। উঠার পরে রাস্তার যে ভিউ, ভিউ দেখার পরে খুবই ভালা লাগছিল, মানে এটা অইলো মন মানসিকতা ভালা করার মতো সুন্দর ভিউ আর কি। তো যাইতে যাইতে আমরা মাতলাম আমরা কিতা করমু গিয়া বা কুন সময় গিয়া পৌঁছমু। তো বেশি সময় লাগছে না, আসলে আমরার উদ্দেশ্য আছিল যে নমাজ পড়ার, দেন আমরা একটু ঘুরি ফিরি আইমু। তো আমরার উদ্দেশ্যটা ফিল আপ অইছিল। তো আমরা মহলাল আইয়া পৌঁছি গেছি। তো পৌঁছার পরে কুলাউড়ার দিকে আমরা ঢুকি গেছি। আমরা মহলাল থাকি কুলাউড়ার রোডো যাইতে বেশি সময় লাগছে না, কারণ আমরার চালক ভালা। আর আমরা যারাম তিনজন, ফেরদৌস, মুজাহিদ মামু, আমি। তো আসলে খুবও ভালা লাগছিল, খুবও ভালা একটা দিন আছিল, কারণ আমরা যেখানো যারাম খুব একটা বড় মসজিদ আছিল এটা। তো ইন্ট্রো দেখে বুঝতাই পারছইন। ফাইনালি আমরা এই যে রাস্তা দেখরা, আঁকা বাঁকা রাস্তা, এটা কুলাউড়ার রাস্তা। চারদিকে চা বাগান আর মানে ভিউটা মানে দেখার মতো আর কি। এর আগে আমি একটা বগল ছাড়ছিলাম, মানে খুবও সুন্দর আছিল। এই যে আঁকা বাঁকা রাস্তা বা গাছপালা, মানে প্রকৃতি প্রেমো পড়ার মতো ভিউ এগুলা। आंखें हैं नम मेरी, सांसें चुभन मेरी, जख्म हुआ फिर हरा, दिल के वीराने में। তো আমরা এত হাসি খুশি থাকার কারণ অইলো ভিউটা। আমরা ভাবছি না যে এরকম ভিউ পাইমু বা এলাখান এত সুন্দর প্রকৃতি পাইমু করি ভাবছি না। তো শ্রীমঙ্গল বা আমরার সিলেট অইলো চার লাগি সেরা, সবই আমরার চা পাতার লাগি আমরার সিলেটরে চিনে। তো এই যে ভিউ, কুলাউড়ার রাস্তা, মানে ভিউটা অত্যন্ত সুন্দর, শ্রীমঙ্গল আরো বেশি সুন্দর, যে গেছে হে জানে। आहा टमाटर बड़े मजेदार, वाह टमाटर बड़े मजेदार, आहा टमाटर बड़े मजेदार। তো আমরা ব্রাহ্মণ বাজার আইলাম, মানে ধরুন মসজিদর একটু কাছাকাছি আইছি, প্রচুর দূর অই গেছে, তাও একরকম কাছাকাছি আর কি। তারপর আমরা রাস্তা ভুলি গেছলাম, অখন সামনে গিয়া কে জানি কইছিল যে ডাইনেদি ঢুকবার লাগি। আমরা একটু ভাবি চিন্তি ডাইনেদি ঢুকলাম, কারণ রাস্তা হারাইলে তো উপায় নাই, কারণ এদিকে আমরা নতুন। তো যাওয়ার পরে অনো সামনে একটু গিয়া আমরা ভাবলাম আর কি, যেন কুন দিকে যাইতাম, কুন দিকে না। পরে আমরা কইলাম যে কেউ একজনরে জিকাইলাই, জিকানির পরে যাওয়া যাইবো নে। তো সামনে আমরার মুজাহিদ মামু, মুজাহিদ মামুয়ে গিয়া জিকাইলা আর কি, যেন কুন বায় গেলে ভালা অইবো। তো পরে আমরা রওনা দিলাম। আর অউ যে দেখরা ওটা ইন্ডিয়ার পাহাড়, প্রচুর দূরই লাগের অন থাকি অনো, কিন্তু প্রচুর দূরই। এটা আমরার যেন বাড়ির সামনের রাস্তা থাকি কিন্তু দেখা যায়, বাট কেউ কইলে বিশ্বাস করতো না, কিন্তু এটা আমরার বাড়ির সামনের রাস্তা থাকি দেখা যায়। তো ভিউটা দেখে আরো ভালা লাগছিল, কারণ এলাখান ভিউ তো বা পাহাড়র সাইডে অনেকেই গেছি, অনেকবার গেছি, কিন্তু এরকম ভিউ একটু দূর থাকিই ভিউটা খুব ভালা লাগছে। মানে যারা যারা গেছে বা ভিউ দেখছে তারার গেছেই ভালা লাগবো, বাট অনেকের গেছে ভালা লাগতো না, এটা যার যার পার্সোনাল বিষয়। তো দেন আমরা মসজিদো আইয়া পৌঁছি গেছলাম। পৌঁছানোর পর আমরা আটি আটি গেলাম, আর ফেরদৌস মোটরসাইকেল থইবার লাগি সামনে আগেই গেছে। তো আমরা আটি আটি গেলাম, খুব ভালা লাগছে। আর ফার্স্ট টাইম গেছি আমরা মসজিদো এটাত, এর আগে যাওয়া অইছে না। তো আমার আর ফেরদৌসর maybe first time, মুজাহিদ মামু এর আগেই গেছে। তো অনেক মানুষ অনেক জায়গা থাকি, অনেক দূর দূরান্ত থাকি মসজিদো নমাজো আয়, বাট খুবও ভালা লাগছে, কারণ অনেক মানুষর লগে নমাজ পড়তাম পারছি। দেন আমরা হালকা পেটর ভুক লাগছিল গিয়া আমরা হালকা নাস্তা করলাম, করার পরে মসজিদো আইয়া আবার ব্যাক করলাম। আসলে মসজিদর ভিতরটাও অনেক বড়। তো নমাজ থাকি বারনির পরে দেখরা যেন কত মানুষ, মানে হাজার অইবো, হাজারর উপরে অইবো মানুষ। তো দেন বারইবার কুনু রাস্তা নাই, আমরা গিয়া ওয়েট করলাম, মোটরসাইকেলর অভাব নাই, গাড়িন্তর অভাব নাই, প্রায় আধা ঘন্টা উবাইছি বারইবার লাগিয়া, তাও বারইতাম পারছি না। এরপরে আস্তে আস্তে কুনবায় বারইতাম কুনু ঠিক ঠিকানা নাই। দেন আমরা গিয়া পুকুরর সাইডে উবাইলাম, ভিউটাও অনেক সুন্দর। আমরা হালকা ছবি এক দুইটা তুলছিলাম, তো তুলার পরে স্মৃতি হিসাবে রাখলাম আর কি। পরে আমরা বারনির চেষ্টা করলাম, কারণ চেষ্টা না করলে বারইতে পারলাম না, না বিকাল অই গেলো নে বারনির চেষ্টা করতে করতে। তো দেন আমরা বাড়ির দিকে রওনা দিলাইলাম আর কি, কারণ খুবও ভালা লাগছিল। আর ব্লগটা যদি ভালা লাগে like comment share করবা। ভালা থাকবা গাইস, আসসালামু আলাইকুম।